నా డబ్బులు. పండగ అయిపోయింది. రేపు ఆదివారం లాస్ట్ రోజు. నాన్ వెజ్తో గట్టి కొట్టాలని మా ఓడు చికెన్ పంపాడు. చికెన్ షాప్కి వెళ్తున్నాను. బాబు బద్దం సైకిల్ స్టాండ్ గుద్దీసో. సైకిల్ స్టాండ్ వంగిపోతే ఏం చేస్తావు? నా బలానికి మళ్ళీ వాళ్ళకి డబ్బులు ఇవ్వాలి నువ్వు. వారే బాబాయ్ సైకిల్లో దూరిపేసావురా బాబు. థ్యాంక్స్ అక్క అడ్డు తీసినందుకు. ఈ డ్రైవింగ్ ఏంటో ఎప్పుడు నేర్చుకుంటావురా ఇంకా? హాయ్ అంకుల్. రావాలమ్మా, రోపో బేరం వచ్చింది. బ్రో కొంచెం ఇలా వచ్చి ఆ 200 తీసుకొని 200 చికెన్ కుట్టించి మళ్ళీ ఇంకో 100 రూపాయలు తెచ్చి నాకు ఇచ్చే. వెనకాల ఆడియన్స్ చూస్తున్నారు. హాయ్ బ్రో. హాయ్. ఆగండి నేనే వస్తాను వెనక్కి. ఏంటి బ్రో ఎలా ఉన్నారు? పండగ ఎలా చేసుకున్నారు? మీరు చికెన్ కూర్చారా? చికెన్ పీసే. బ్రో చూసుకో బ్రో, మీదెక్కించగలవు. అమ్మయ్య తెచ్చేసావు బ్రో. బ్రో నా 100 రూపాయలు నువ్వు కొనుక్కో బ్రో. కాకపోతే నా 100 రూపాయలు నాకు ఇచ్చే. థ్యాంక్ యూ బ్రో. బాయ్. అందరూ పండుగ ఎలా చేసుకున్నారు కమెంట్ చేసేయండి. ఫాలో సబ్స్క్రైబ్ గుద్దండి. బాయ్.